อันนั้น ถืกแล้วทุกคน หมาน นี่เนาะ โอ้ย หมานแฮง ลุงก็ได้ หมดยามหมดแล้วบ่ แม่นแหละ โอ้ ติดตะ โอ้ย สองโต เฮ็ดแล้ว เฮ็ดแล้ว ปลาเย็นบักใหญ่นี่ โอ้ย ปลาลุงดาดเพิ่น หมานได้มื้อนี้ได้ ปิ้งกับสับลาบเต็มเตาไฟนะพี่น้อง ตอนนี้ก็เฮาก็ได้เดินทางไปหายามเบ็ดนะทุกคนนะ ยามเบ็ดอันที่เฮาเจอเมื่อคืนนี่ยามมันนะ มันนี่ก็สิมายามมื้อเช้าอีก เฮาบ่ได้หื้อซ้ำนะ มาลุ้นกันว่าสิถืกหรือบ่เบ็ดเฮานะ เวลานี้ก็ประมาณ 8 โมง 8 โมง 9 โมงแล้วทุกคนนะ ยังบ่ฮอดบ่อนเบ็ดอยู่ เดินทางก็ไกลพอสมควรนะพี่น้อง เบ็ดข้อยเชื่อไว้บ่อนนั้นแล้วนะ มาลุ้นนำกันว่ามันสิหมานหรือบ่นะ หลังนี้ยานตุบชาบอยู่นะหลังนี้ ถืกจะบ่ถืกนะ ยอมมึงเนาะ ตึงๆ เลยทุกคนเอ้ย เดี๋ยวค่อยลองปลดกันนะทุกคนนะ นี่แน่นตึงๆ อยู่นี่ ดึงก็บ่ได้ เดี๋ยวถ้าเบิ่งบัดค่อยเอาขึ้นนะทุกคน เอาเบ็ดขึ้นมาได้แล้วทุกคน โอ้ นี่เบ็ดล่าหมด นี่ เดี๋ยวค่อยสิให้เบิ่งนี่ นี่ ล่าหมดเลย น่าจะปลาเย็นนะทุกคนนะ เบ็ดล่าหมด มันดึงจนเบ็ดคดเลยนะ โอ้ ทุกคนเอ้ย หลุดแล้ว พยายามลองต่อไปทุกคน เนาะนี่ หมูแล้วทุกคนเฮ็ดนี่ บ่แม่นพี่เลยนี่ หมูอันนี้เลย หอยมันก็น่ะ หมูดุดหอยนี่ เต็มๆ อยู่เนาะทุกคนนะ แต่มันอยู่ไกล ข้อยบ่ได้ว่าวางเหวนะ มาบัดนี้ได้อันยามดุ ยามดุเพิ่น ข้อยบ่มีเวลามาปานนั้นเนาะ ยามมันหนาวนะ เลยบ่ได้วาง ลึก หมูดุด หมูทั้งหมดล่ะ หมูหลุดนี่ ดินทรายนี่ น่ะ เบ็ดข้อยก็วางไว้อยู่นี่ นี่ ดึงเข้าไปในพุ้นละเบ็ดนี่ก็ดี ลองดึงเบิ่ง ดึงได้บ่ โอ้ ทุกคน หลุดแล้วนะ หลุดแล้วเบ็ดนี่ หลุดแล้ว เหลือแต่เหยื่อมันฟงมันเทิงพุ้นทุกคนเอ้ย มันกินแล้วก็ คือขะนะทุกคนนะ เป็นถ้ำ เบ็ดหลังนั้นก็ร้อน เขาเชยอยู่หั่นนะ อันนี้ก็ร้อนนะ คอยเบิ่งเทื่อนึง นะทุกคน หลังนั้นก็เคียงอ่องต้องอยู่นะ โอ้โห สิถืกเลยนะ เดี๋ยวลองเบิ่งก่อน นี่ เคียงต้องอยู่สายมัน เอา เดี๋ยวค่อยลองเบิ่งก่อนพี่น้อง โอ้ น่า ทุกคน ทุกคน เบิ่ง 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 เบิ่งนี่นะ ข้อยดึงขึ้นมาได้แล้วนะ เดี๋ยวโชว์กล้องก่อนนะ หั่น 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 เหลืออันนั้นนะ นี่นะ นี่ นี่ หั่น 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 นี่ทุกคน ปลากังนะ ปลากังเลยแหละ หมานทุกคน ตอนเช้าแต้มหนึ่ง แหกหมาน ลุ้นหลังต่อไปพี่น้อง เบิ่งหลังนี้ทุกคน มันสิหมานหรือบ่นะ ปลาสมออยู่ ดึงมึงหนู ฮะ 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 หั่น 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 ถืกแล้วทุกคน หมานเป็นแต้มที่สองนะ แหกหมานแต้มที่สองนะ ปลาเยดนะทุกคน เบิ่ง เก็บก่อนบัดนี้ หมาน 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 ลุ้นหลังต่อไปพี่น้อง บ่อนนี้ก็เชื่อหลายหลังทุกคนนะ เป็นวังใหญ่วังถ้ำเลยนะ ผู้ มีถ้ำทั้งหมดเลยแถวนี้นะ มาเบิ่งเนาะว่าสิถืกหรือบ่ ปล่อยไปพี้เนี่ย สายเข็งคู่หลังทุกคน มันจะถืกอยู่เลยทุกคนเว้ย เข็งต้องอยู่ตัวนี้ก็ดี สองหลังนี่ นี่ ถืกผู้เนาะ ปลาดุกนะทุกคนนะ ปลาดุก หมานปลาดุกนะ โอ้ ปลาดุกใหญ่ทุกคน ตัวนะ เดี๋ยวค่อยเอาขึ้นมาเบิ่งนะทุกคนนะ เดี๋ยวผมเชื่อมอยู่นะ เดี๋ยวเก็บก่อนทุกคนเอ้ย เก็บขึ้นมาอันนั้นก่อน ปลาดุกใหญ่นะทุกคนนะ เดี๋ยวลงเอาก่อนนะทุกคน บุ้งกับน้ำเพิ่มวาบๆ มาทุกคน น่าจะถืกปลาใหญ่นะ โอ้ ตัวเนาะ ผมวาบๆ อยู่ทุกคน ก็เชื่อหั่นหลังหนึ่งนะ หมาน หมานหลังนี้ นี่นะทุกคนนะ ปลาดุกใหญ่นะทุกคน ค่อยได้นะ นี่ เต็มกำมาเยอะเลยทุกคน ปลาดุกธรรมชาติใหญ่นะ เดี๋ยวโยนฝานั้นก่อนทุกคน ฮึบ โยนก่อนนะทุกคนนะ ยังพลาดขีดนะ นี่ โยนในฝาพนัน เดี๋ยวถ้ายามหลังต่อไปนะทุกคนนะ อยู่พุ้นละ อีลุงเพิ่นเว้า อีลุงเพิ่นก็มาละ มาเอาปลาได้ไหมเอ้ยวะ เต็มคลองก็ได้ อีลุงเพิ่นหมานแฮงนะตอนเช้านะ พิลึก เพิ่นหมานตอนเช้า เมื่อคืนนี้เพิ่นบ่ได้โต ตอนเช้าเต็มคลอง ค่อยบ่หมานนะตอนเช้านะ เพิ่นได้เขตตะโอดเมื่อคืนนี้ อยู่นี่ก็บ่อนของควาย ควายอยู่นะ ถ้าเฮาเบิ่งนะ ปลานะ ถืกอยู่ ยังหลายหลังทุกคนเอ้ย เอาปลาอีลุงก่อน เพิ่นไปเอาละ ไปเบิ่งนะทุกคนเนาะ เบิ่งปลาเพิ่นทุกคน นี่ว่าเต็มคลองเลยนะ โอ้ โอ้ย เชื่อว่าขอโทษนะ ยัง เดี๋ยวขั้นตอนมัน นี่เนาะ โอ้ย หมานแฮงลุงก็ได้ หมดยามหมดแล้วบ่ นี่แหละ โอ้ ติดตะ เห็นแล้ว เห็นแล้ว ตึมตื้อตึมต่ำเลยเนาะ โดดไปนี่กว่า เพิ่นได้คุบนี่ เอ๊ะ บ่มัดใช่ไหม สอดแก้ไปทุกกลางวัง น้ำเดียวสองตัว ลูด ตัวหนึ่งขึ้น ขอโทษคือเดียว ลูดสอง นั่นมายัด โอ้ย สองตัว เห็นแล้ว เห็นแล้ว เอาเสื้อแหยงมันมิด เอาตัวนักผู้เดียวมัน เนาะ ไปเถือกับทั้งยึดเทาะไปเย็นเสื้อเนี้ย บัดนั้นทั้งเสื้อกะโหลก็ยังอยู่ เฮาก็ทันได้ยามหมดอยู่นี่นะ ยังหลังหนึ่งทันเอาขึ้น มันไปทึกทึกเบิ่ง อ๋อ ไม่ได้นะ เดี๋ยวขาชี้จะเด็ดอยู่ก็มี ไปเย็นหนึ่งก็ โอ้ ยุงกระตุงอยู่เบ็ดกันเนาะ นี่มัน เทาะ พูดเบ็ดนี่ก็พอปลดแล้ว ค้ำเลยหมู่นี้เลย ไปชื่อเรื่องงานมันแล้วบัดนี้ เดี๋ยวมันนะ เต็มแหยงนะทุกคนนะ หนักเติบ เดี๋ยวไปยามเบ็ดต่อทุกคน โอ้ หนักคึกๆ เลย ไปแล้วมาขอน ยังแห้งอยู่เลย ปลาเย็นใหญ่ทุกคน นี่ นี่ ได้เกือบโลนึงนะทุกคนนะ โอ้ย อยากออก โอ้ย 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 โอ้ เต็มกำเลยทุกคน ปลาเย็นใหญ่นะ สองตัวได้โลปลายนะ ได้โลนึงนะ สองตัวนี้ บักใหญ่เลยทุกคน พาลุงดาดเพิ่น มาได้มื้อนี้ได้ เมื่อคืนนี้ เอากับปลาหันมีหืด ลงมาเชือกกะโหลมันหนาว เมื่อคืนนี้เพิ่นบ่มีเหยื่อนะ เพิ่นสละเฮือหลานเพิ่น เฮือหลานไปเชื่อก่อน เพิ่นหาเหยื่อเชื่อก็ดึกแล้วล่ะ เพิ่นบ่ได้โตเลย ยาม มันมายามมื้อเช้าหั่น เพิ่นได้หลายกว่าหลานนี่บัดนี้ ลึก เป็นหมานแห้งแล้ว หลานเพิ่นได้สองสามโตนั่นนะ สามโต สี่โต สี่โตเฮ้ย ได้ 10 ปลายเลยนะ ได้ปลาน้อยตัวหนึ่ง ไปทุกคน หาบ่อนอยู่บ่อนเช่า บ่อนหาเฮ็ดกิน หากินข้าวกินน้ำก่อน เออ ย่างมานี่ก็เอิงเติบนะทุกคนนะ เป็น 2 ชั่วโมงยังฮอด ยามเบ็ดนี่ก็ชั่วโมงปลายทุกคน พยายามแล้ว มันกิน ดังไฟนะ ดังไฟเฮ็ดแนวกินแล้วบัดนี้ ปิ้งปลาดุก เห็นบ่ ปิ้งปลาดุกใหญ่ หาให้อยู่ให้กินทุกคนนะ อย่ามัน ตัดไปเลย ตัดสายเบ็ดนี่ เดี๋ยวยังโคตรอ่ะ เดี๋ยวยังเฮ็ด เนี่ยทุกคน รายได้เฮานะ นี่ปลาเย็นบักใหญ่นี่ โอ้ย แกเอาขึ้นไปไหน ปลาดุก สับลาบอยู่ ตัวมันตายก็หนึ่งเสียเบ็ด ตายก็ปาดปูไหมหนู ปาดลูก หมานปลาเย็นนะทุกคน ยังแห้งขึ้นมาในช่วงมันมีตาย ปลาดุกกับบักใหญ่นึงนะ อันนี้ก็ปลาเย็นนะ ปลาเย็นที่กะโหลนี่ เกาะไม่ลึกไปเลยได้ฉัน สิได้ปลดเอาอันเชือกคองไว้ขังไว้นะทุกคนนะ นี่ก็ปลาดุกนี่ก็สิปิ้งกินนะทุกคน ปิ้งกับสับลาบเต็มเตาไฟนะพี่น้อง ตัวนี้ปิ้งกินนะตัวนี้นะ ตัวกับปลาฝานี่นะ ซุมอื่นปิ้งแห้งไว้นะ เฮ็ดสะเบง ให้กินสองตัวนี้ก็จะอิ่มแล้วทุกคนนะ ปลาฝากับปลาดุกนี่นะ มุงปลาดุกก็ยังมีห้อยอยู่พี่น้อง ปลาดุกใหญ่นะ แต่ละตัว มีตัวใหญ่ทั้งหมดนะ นี่ปลาค่อข้าวต้ม เพราะปลาเย็นนะ ไซส์ทันแล้วนะ ถ้าไซส์แล้วเราก็สิมาค้างตะปิ้งแห้งไว้นะทุกคน ซุมปลาทันตายกะพุ้นละทุกคนเอ้ย โอ้ ปลาอยู่ในคลองนั่นละ แช่น้ำไว้กับแยงหั่น หลายเติบนะ ปลาค่อใหญ่นี่ก็แช่ไว้ กับปลาเย็นถึกกะโหลนะ ตอนนี้ก็พร้อมเสิร์ฟแล้วนะทุกคนนะ ตัวนี้นะ เห็นไหมห้อยปลาดุกนี่ นี่ ปลาดุกใหญ่เขานะ เห็นไหมห้อย ปะไว้นี้ก่อนนะทุกคน เอาตัวนี้ก่อน นี่ก็มีปลาฝาทุกคนนะ ปิ้งนี่ โอ้ย เห็นไหมห้อยเป็นตาแซ่บนะทุกคนนะ กินอาหารเลิกคุณบ่ รู้ไหม ฮะ กินอยู่คุณบ่ กินหั่นละ มาซ้ำฮ้องเพลงเลย มุงมุงมุงเมงเลยแต่ละตัว เอาไปเถอะ อ๋อ แก้วเลยก็กวาดเลย โอ้ย ฮ้อน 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 ถึงแก้วอันนี้นะ กินถึงแก้ว นี่ก็เป็นมื้อสุดท้ายนะพี่น้องนะ กินข้าวแล้วนี่ก็สิบ่ได้ถ่ายแล้ว แบตสิหมดแล้วพี่น้อง แบตหมดแล้ว แบตหมดแล้ว อยู่หลายมื้อละ สองคืนสามคืนแล้วมั้งนี่ สองคืนบ่ สองคืนเนาะ เสียบดงเพิ่นบีก่อนละ นายเทวบุตรเทวดาในบ้านนี่ นายเทวดาเพิ่นนะ ทั้งกระแต ทั้งปิ้งปลาดุกใหญ่ ปิ้งปลาฝาน้อย นายเทวบุตรเทวดาผาเพิ่ง อยู่กับโตผาเพิ่งแล้วเด้ พระเจ้าผาเพิ่งมันเข้ากินน้ำน้ำ เอาอยู่ดีมีแฮงได้ สองหน้าหลานมาได้ นายเทวดา เจ้าป่าเทวดานะ เจ้าป่าเทวดา ได้กินเบอร์กินน้ำเดียว บ่เลขบ่หวยแล้ว คันบ่เฮอนี่ผิดคู่เลย ผิดคู่เลย บูฮาน เฒ่าแก่บูฮานเป็นช้อนมาในนี้ กินเบอร์เทวดากินน้ำ อยู่เฉยกัน หากินยังไง โอ้ แซ่บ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  ปลาฝานี่ นึ่งปลาดุกใหญ่อีก เลี้ยงกระแตมันนี้ นี่คักๆ กิน เอา ปลาดุกใหญ่นึง พาข้าว 30 คนพุ้น 30 คนของหลานกิน โอ้ย คำใหญ่ๆ ดู แขนเลยเนาะ แห้วก็ลุ้นไปแล้วเนาะ ทางเอากันเลย สุดเนาะดงไม่ถอย ขุนแผนจอมหาดเด้นี่เด้อ อ๋อ ครับ กินปลาฝา เบิ่ง ใบข้าวมื้อนั้นนะทุกคนนะ นี่นะ ซี้นปลาฝานะ ข้อยก็หาก็เคยกินทำอิดนะ ซี้นปลาฝาใบข้าวพี่น้อง ปลาดุกใหญ่ ปลาดุกฟูเด้อ แซ่บพี่น้องเอ้ย ครับผม แซ่บแบบโน่ๆ นะ คล้ายซี้นบ่ก็ แซ่บๆ ใช่ งามกุดๆ ตัวน้อยมันน้อยโพด ถือหูมีเหี่ยว ตัวน้อย ซี้น ซี้น ซี้นตามขาตามนั้น มันตัวเยอะ มันซี้นหลาย มันน้อย มันเป็นไปกิน จำสองฝ่ามือครับ จำฝ่ามือปลาย อันนี้นะ ปล่อย ทำไมมึง อายุ มาจับ ห้วย ห้วย นะ เพิ่นไม่กิน กินเกินเข้าไป จะปล่อยใช่ไหม เจ้า เจ้านี่หัวปิ้งอยู่ แกงก็แซ่บปะนะ อยากแซ่บมันได้ปิ้งกันเนาะ กูเดี๋ยวพอดีเนาะ แนวแซ่บกินแนวคักนะ เท่าเลย อยากดูพี่ดุพี่น้องเอ้ย ตื่นมาเผ็ดแล้วมันละ ทั้งนึ่งข้าว ทั้งปิ้งปลา อ้าว แล้วคนแก่นนะ เพิ่นมาก็อยู่มานอนนำอีลุง เป็นดุเดี๋ยวนี้แหละพี่น้อง อยู่สวนเชียร์หญ้าบ่ อยู่สวนก็เชียร์หญ้า มีได้อยู่นะ เฒ่าช่ำนี้แล้วก็ดี โอ้ ไม้นี่ก็ลายงามทุกคนเลย เอาขึ้นมาแต่ห้วย ไม้ลอนนะ เป็นไม้ลอนไหลมาตามห้วย ลายก็งามเด้ทุกคนเอ้ย ซ้ำซะอยู่ มันงาม เก็บเมือประดับเฮือน เห็นมันงามเลย ลุงเพิ่นว่าจะเก็บเมือประดับเฮือนนะ กินข้าวแล้วก็สิได้เมือบ่อแล้วทุกคน เมือหายามแอ่วหมู แอ่วเปือ ชาร์จแบตเลยพร้อม แบตก็ยัง 5 เปอร์เซ็นต์ บัดนี้ก็สิบ่ได้ถ่ายทุกคนนะ สิได้เมือบ่อแล้วนะบัดนี้นะ บ๊ายบายทุกคน เจอกันใหม่คลิปหน้า